잘 나오고 있습니까? 제가 지난 시간에 코골이 어플을 사용해보라 했지 않습니까? 140만원에 수면 다원 검사를 할 것이 아니라 저 뒤에 화면 보이시죠? 이것이 바로 코골이 어플입니다. 이것을 하면은 공짜로 영원히 사용할 수 있습니다. 그래서 잘 다운받아서 사용하시고요. 오늘은 코골이가 어떤 것이다에 대해서 말씀을 드리겠습니다. 자, 보이시죠? 코입니다. 사실 우리가 코 하면은 이 단순한 이 콧구멍만 생각해서 벨 기관이 아니고 단순히 숨 쉬는 기관이다 라고 오해를 할 수 있어요. 하지만 이 얼굴 속에는 수많은 공간들이 있습니다. 그래서 부비동이라고 그래요. 부비동이라는 공간이 있는데 그 부비동 공간을 통해서 우리가 이 뇌의 과열, 한마디로 우리가 이 컴퓨터도 이 과열되면은 버벅거리고 심지어는 다운이 되기도 하지 않습니까? 그래서 그런 것들을 제거하기 위해서 우리 눈, 코, 귀에 입, 혀 이런 감각을 오감의 센서를 시켜주는, 우리가 스마트폰으로 한 5분만 동영상 측정해도 뜨끈뜨끈 하지 않습니까? 한번 봐볼까요? 여기 벌써 열이 나네요. 그래서 이 스마트폰처럼 이 열을 식혀주기 위해서 부비동이라는 공간이 있습니다. 그 공간들에 공기가 잘 통해야 열이 식혀집니다. 마치 우리 컴퓨터의 환풍기처럼. 그래서 그 공기가 코로 들어가서 폐로 들어가는 과정에서 어떤 잡음, 그런 것들이 바로 코골이입니다. 그래서 이 코골이를 보면은 일단은 우리가 흔히 말하는 코골이가 있고요. 그 다음에 입을 벌리고 하는 목골이가 있습니다. 코골이는 우리가 흉내내면 하게 되고, 목골이는 입을 벌리고 하게 되면 이런 소리가 됩니다. 금방 것은 목골이고 코에서 오는 코골이입니다. 근데 목골이를 하다 보면은 턱이 뒤로 밀리게 됩니다. 이 동영상에 나옵니다만은 뒤로 밀리면서 딱 숨길이 막아지는 거죠. 이럴 때 바로 수면 무호흡증이 생긴다. 그래서 1시간에 5번 이내라면은 정상이다. 5번에서 10번 정도까지는 초기 단계다. 15번 이상이면 중등도 이상의 문제가 있다. 그 다음에 이것이 20번에 30번 이상 들어가면 아주 심각한 문제를 일으킬 수 있는 질환이기 때문에, 만약 이 코골이 어플을 사용해서 내가 수면 중 무호흡 증상이 5번 이상 있다 그러면 조기에 치료를 하셔야 됩니다. 그래서 치료 방법은 수술요법이 아닌 비수술 교정 치료를 할 수 있습니다. 그래서 여러분들, 코골이는 상대방의 행복한 수면을 방해할 뿐만 아니라 더 중요한 것은 내 건강에 상당한 부담을 준다는 겁니다. 그걸 지나서 수면 무호흡 증상이 있다 그런다면은 이것은 혈압이니 또 성기능 저하니 당뇨니 그다음에 심장병이니 이런 생명의 질을, 생명의 어떤 그런 것들을 많이 낮추는 질환이기 때문에 있으시다 그러면 반드시 치료를 해 주시길 바랍니다. 이상 김성훈이었습니다.